অনর মাইয়া ইবারে আঁর উগ্গা বন্ধু ফছন্দ গইজ্জে। তোর বন্ধু মানে? আব্বা, ও আব্বা। আঁর নাম বলা মিয়া। তুমি আবার কিয়ার নাম? মা, আমি আর বন্ধু। ও sorry, sorry, sorry. তুঁই হন গার লগে ধাক্কা হাইতে সময় ন দেখো? আসলে আঁই এক্কান কাজে গেইয়ি। আঁর ধাক্কা তুঁই এনা দিয়ো, আঁই হডে ধাক্কা দিলাম? তুঁই দিয়ো দে ধাক্কা আঁরে। আঁই হডে ধাক্কা দিলাম? আঁই রাস্তা দিয়ে আঁর হিসাব পাতি গইত্তে গইত্তে আঁডি। তুঁই এনা আঁরে ধাক্কা দি ফালাই দিলা। আঁই তো আম্মার লগে হতা হইতে হইতে যাইদ্দে। হে মাইয়াফোয়ারে ন দেখো চোগে চোগে? তুঁই হন? আঁই বোয়ালহালি সোনা মিয়ার মাইয়া। বুঝছো না, আঁর বাপরে বেক্কিনে এক নামে চিনে দে। আচ্ছা, আচ্ছা, আঁই হন চিনো না তুঁই? ও হন? আঁর বড় নাম অইলদে মেরা মিয়া। ইবারে দলঘাটর মধ্যে ন চিনে দে মানুষ নাই। ও আচ্ছা। তুঁই কি গরো? আঁই তো ব্যাংকত এক্কান চাকরি গরি। তুঁই? আঁইও তো বেকার। কি হয়? আঁরার ভিতরে তো মিলন। তো তোঁয়ার নাম কি? আঁর নাম রূপা। ও মা, আঁরার তো মিল আছে, যথেষ্ট মিল আছে। তো আঁর মোবাইল নাম্বার তো তোঁয়ার মোবাইল নাম্বার তো ধার বেশি নয়। চলো না, কিন্তু বই এক্কানা কথাবার্তা কই। চলো। বন্ধু, এই পছন্দ অইয়ে। কি হয়, এত মাইয়া দেখার পর পছন্দ অইয়ে? হ্যাঁ। আবার কথা হইল না? কথা চালিস না। Excuse me. কথা বলতে পারি? অনরা হন? আঁরা ন চিনন দে, আইজ্ঞা আঁরা এই দলঘাটর মানুষ এরি। আঁর নাম দলা মিয়া, আর ইবা অইলদে নুনু মিয়া। নুনু মিয়া। নুনু আবার কিয়ার নাম অনে? নুনু মিয়ার নাম নুনো না? ও এক নাম পরিচিত। ও, আসলে আঁই বাড়িত ন থাকি তো, আঁই পড়ালেখা লইয়েরে বাইরে হোস্টেলত থাকি, এই হারণে ন চিনি। ওই পরিচয় নাই রে। নুনু মিয়া মাস্টর তো। নুনু মিয়া না? না, ডাকি দি, অনে কি গরন? আঁই তো বাইরে হোস্টেলত থাকি, কলেজত পড়ি। আচ্ছা, পড়ালেখা গরন। অনর বাবার নাম কি? আঁই যে সোনা মিয়া আছে যে, বাবার নাম সোনা মিয়া। ওই যে আঁরা ওই মোবাইল খুলি দেখি, এই সোনা মিয়ার মাইয়া ন নে? ও, আচ্ছা, আচ্ছা। অনরা চিনন না? আঁর আব্বারে তো দেখি মোবাইলর মাঝে প্রায় সময়, সোনা মিয়া। ও, ঠিক আছে, অনর বাবা তো একজন পরিচিত ব্যক্তি। আঁর বন্ধু মাস্টরত্তে, মানে নুনু মিয়াত্তে রে, তোঁয়ারে পছন্দ। আসলে তো বেশি শখ, মাস্টর। এখন পছন্দ অইলে তো কিছু গরার নাই। আঁর বাসাত তো বড় ভাই আছে, আপু আছে। এর জন্য আমি মনে হয় বিয়ে নই। তো বাইরে থাকি, আঁর আব্বু আছে, আম্মু আছে, ওরা এগুলো যদি এখন কিছু হইতে পারে, বকাবকি করে। পছন্দ অইলে অনরা আঁর বাসাত যান, বাসাত আঁর আব্বু আম্মু। তারা যদি রাজি হয়, তবে না, রাখলাম তোমার মত ফাইলি, বা, তইলে আঁরা তোমার আব্বুর হাঁছে যাই। আসলে শখ, মানে, উগ্গো মাস্টাররে বিয়ে গরিবল্লাই। কিন্তু তাতে পছন্দ লাগে, পছন্দ অইয়ে। যেহেতু নাম নুনু মিয়া, আমি বেশি পছন্দ করি। বন্ধু, তুই বুঝলি? হ্যাঁ। মাইয়ার কথাবার্তায়, মাইয়ায় তো তোরে পছন্দ গইজ্জে। গইজ্জে মানে এহন হাম অইলদে বাবার হাঁছে যন। তইলে বাবার হাঁছে যে কথাবার্তা। ইন টেনশন ন গরিস, আঁই থাকতে বাবুর সহ বেগম রাজি গরিম। আর যেহেতু তুই একজন মাস্টার। হ্যাঁ। মাস্টার অইলদে পৃথিবীত অইলদে মানুষ বানানো হয়। শিক্ষা জাতির মেরুদণ্ড অইলদে একজন মাস্টার। ইয়ানর হারনে আঁই তোল্লা মাইয়ার সাথে 1 ইঞ্চি বড় ন ভাবি। তবে তোর উদ্দে আঁর এক্কান বিশ্বাস আছে, আশা গরি তুই ফারিবি। ফাইজ্জুম মানে, আঁই তো হাম এহন গোটাই ফেলাইয়ুম। চল, চল, চল। আসলে রূপা, তোঁয়ারে দেহনর ফর আঁত্তে আসলে কিছু এক্কান হইতো মনে হয়। কারণ অইল যে তোঁয়ার বাবা এলাকার পরিচিত ব্যক্তি, আঁর বাবা এলাকার মধ্যে ডাক নাম আছে। আঁরা দোনোজনে ব্যাংকার। এহন তোঁয়াত্তে কেন কেন লাগে? যেদিন্না তোর লগে আঁর লগে বাড়ি হইয়ে, তোঁয়ার আত ধরি এড়াই তুললি, এদিন্না তুই ন বুঝো নে, এদিন্না তো বেক বুঝার মতন আঁই বুঝি দে। আরে, আঁর মনর হতা তো তোঁয়ারে বেশি কইলাম। তোঁয়ারে ফত্তম যেদিন দেইক্যি, দেহনর ফরত্তুন আঁর ঘুম হারাম অই গিয়ে, বুইজ্জো না? এহন তোঁয়ার সিদ্ধান্ত কি? তোঁয়াত্তে কি আঁরে ফছন্দ অইয়ে কি না? তুঁই কি আঁরে তোঁয়ার জীবন সাথী গরিবা কি না? আঁরে এক্কানা হও। ও, আঁইও তোঁয়ারে বেশি ভালোবাসি, তোঁয়ারেও আঁই জীবন সাথী গইজ্জুম, কিন্তু আঁর উগ্গো ছোড বইন আছে, আঁর বড় ভাই আছে, ঠিক আছে? এহন ইয়ান যদি আঁর বড় ভাইয়ে যদি দেবে, আঁর বাবারে যদি মানাইত না বাবারে, ঠিক আছে? তইলে আঁরা দুনোজন যদি ঠিক থাকি, তইলে আঁই তোঁয়ার হাঁছে বিয়ে বইস্যুম। তবে এক্কান হতা অইল যে, তোঁয়ার বাবা সমাজে বেগ্গুনে চিনে, আঁর বাবারে সমাজে বেগ্গুনে জানে। আঁরা হনো বিপদে যাইতাম না। তোঁয়ার মত থাকিলে, আঁর মত থাকিলে, অবশ্যই আঁরা এক্কান সুন্দর সংসার রচনা গরিত ফারি, যদি তুঁই চও। আছো না রাজি? ও, আঁই চাই, আঁই বেগ্গুন চাই, ঠিক। ঠিক আছে, আজিয়াত্তুন অইতে তইলে তুঁই আঁর জীবন সাথী। ঠিক আছে? ওকে। আমি আর বন্ধু শোনা। আঁই তো হাজে গেলাম, হাজেত্তু বাড়িত যাইজ্জি। এই, তোরা এডে কি গরদ্দে? ও, আর আঁই দুনোজন একসাথে সওয়ারি গরি। একসাথে সওয়ারি গরো, ঠিক আছে। তো এডে নির্জন জাগার মধ্যে কিয়া? এডে হতা হইতে হইতে আই গেই। তোরা রেস্টুরেন্টে যাবি, হতা হবি, সুন্দর জাগা প্লেসত যাবি, নির্জন জাগা, মাইনষে কি হইবো, জনে হইবো। চল, ঘরত চল। হতা বেগ্গিন হই ন ফাইল্লাম। হত্তুন ভাই আইয়েরে রূপারে লই গেল গই। ইন্দি রূপা অদ্দে ঋতু। ইনে তো বিয়ার বয়স অইয়ে। এ ফুয়াগর বয়স অদ্দে গেইয়ে গই। ইতারার বিয়া লই দেহিতে তোর হনো মাথা ন গমাইতা লাইগবো। ইতারারে কি বুড়া গরি ঘরর কুড়ি গরিবা দে না তুই? আচ্ছা, তুঁই এনে হই ফেলাও। ইউন সোনা মিয়ার মাইয়া। আর তাছাড়া, আঁর মাইয়া বড়গুয়া এক্কান এস্টাবলিশ ব্যাংকর মধ্যে চাকরি গরে, ব্যাংকর অফিসার। তাত্তুন আর কি? তাত্তুন বড় কথা কি? আঁর মাইয়ারে বিয়া গরানোর বুলি কোটি কোটি পতি শিল্পপতির বলা আছে। কোটি কোটি শিল্পপতি অল তোঁয়ার মাইয়াল্লাই এরে দলা বান্ধিবো। মাইয়া বুড়া অই যার গই। বুড়া অইলে এতে কোটিপতি ন, ফইরে ফুয়া অয়, তোরে বিয়া গরিবার লাই। আব্বা, ও আব্বা, ও আব্বা। কিরে অফুর? তোর বইনরে আতত ধরি টানিয়ে হত্তুন লই গিয়া? তোর মাইয়ার ফকিরকে দেখি জানো নি? আর কি যে আঁর মাইয়া, আঁর মাইয়া ব্যাংকত চাকরি গরে, আঁর মাইয়া কি দিবে আবার ব্যাংকর হাম গরি দিবে। উন্দি গাছতলা বইয়েরে ফালতু তো ফোয়াল্লা প্রেম গরের। আঁই আজি আতানতে ধরি দি। তোঁয়ার হাতে লই আইস্যি দি, টানি ধরি। হ্যাঁ, আব্বা, হুনো। আঁই উদ্দো, ইবা উদ্দো, তারা দুনোজনে একসাথে নির্জন জাগার মধ্যে বইয়েরে হতা হইদ্দে। বুইজ্জো নি, ইবা আঁর উগ্গো ভালো কলিগ। বুইজ্জো নি? আঁরা দুনোজনে উগ্গা ব্যাংকত চাকরি গরি। আব্বা, আঁই তো তোঁয়ারে এক্কান হতা হইতাম চাইয়েরে হতা হইত ন ফারি। বুইজ্জো নি? ইয়া, আঁই উদ্দো ভাই, ইউনে নির্জন জাগাত দুনোজন একসাথে বই হতা হইর, আঁর উগ্গো ভালো বন্ধু, কলিগ, বড় ভাই আঁরে আতাতে ধরি ফেইল্যে। বুইজ্জো নি? ইয়া, আঁই তোঁয়ারে হই, আঁই খুব বড় ভালোবাসি, খুব তোঁয়ারে দেইত্তারি, ইয়ান তুঁই কি হও? এই ভালোবাসাটা চাই না, এটা হইতো না। এই কি না, এখনো কিছু বরদাস্ত হইতাম না। আঁই পছন্দ গরি, আঁই চাই, আঁত্তু ভালা লাইলে, এই সোনা মিয়ার মাইয়ারে ইতার হাছে বিয়া দিই। অবুত, তুই ভালা হাম গইজ্জস। আজিয়াত্তু নইতে তুই এক্কান হাম গরিবি। তোর বইন ব্যাংকত যাতে তুই চেক দিবি, ব্যাংকত্তু ছুটি অইয়েরে আইয়র সময় তুই চেক দিবি। ঠিক আছে না? ঠিক আছে বাবা। হবো, ঠিক আছে। ইয়া, তুই মাথা গরম ন গইজ্জো। ইয়া গরো না। মাইয়া যেত্তে পছন্দ গইজ্জে বুলি। হতা হম, চুপ। ঘরত যা, মাইয়ারে লই ঘরত যা। এই, ঘরত যা, ঘরত যা। অবুত, খুব ভালা হাম গইজ্জস। চোগে চোগে রাবে এহন। মাইয়াফুয়া অক্কল ছাড়া ইত্যাদি নয়। ইবা সোনা মিয়ার মাইয়া। হতা ইয়ান কি লাভ অইবো? হ্যাঁ, বাবার এক্কান ইজ্জত আছে। হ্যাঁ, আচ্ছা যা, ঘরত যা, ঘরত যা। আঁই এক্কান বাজারত্তুন ঘুরি আই। সোনা মিয়া চাচা বাড়িত আছে না? ও সোনা মিয়া চাচা বাড়িত আছে না? আঁই দলা মিয়া না। আচ্ছা, আল্লাহ, হতা হইতাম আইস্যি দে। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম আসসালাম। ওরা এই গরমর ভিতরে ঘরর মধ্যে বই ন ফারি, কারেন্ট নাই, কারেন্ট নাই। গরমর ভিতরে কারেন্ট নাই তো, এই একবার খাই নাই লাগে। তা বাদে কিল্লাই আইস্যো? আইস্যি দে, অনর মাইয়া উগ্গো শহর হোস্টেলত ফরে নাকি? আঁর মাইয়া এনে হোস্টেলত থানি, ইউনিভার্সিটির মধ্যে লেখাপড়া গরে। ও, ইবাল্লাই বুলি, অনর মাইয়া ইবারে আঁর উগ্গো বন্ধু পছন্দ গইজ্জে। তোর বন্ধু মানে? ইবা কি? বন্ধু মানে রে, ও হাই স্কুল মাস্টারি গরে। ও, ইয়ান তো খুব ভালা। ও, না, মাস্টার অইলে, আঁই মাস্টার অক্কলরে বেশি ইজ্জত গরি। মাস্টার হ, প্রফেসর হ, এগুলো আঁই বেশি ইজ্জত গরি। শিক্ষিত মানুষরে আঁই সোনা মিয়া দাম দিই। তাছাড়া আঁর বদনাম এটা একটা রে। আর ওই জিনিসর মধ্যে হনো কিছু নাই আমার। আঁই এই বম গরি লই আইস্যি দে, ভালো, ভালো, ভালো। আঁই হই দে আছে, আর হতা রাখিব। বাবা, আচ্ছা, ইতার বাড়ি হোডে? ইতার বাড়ি অইলদে ওই সাতকানিয়ার ইন্দি। সাতকানিয়া, দইন চট্টগ্রাম, মাইনষে দইন মিক্কা মানুষ মানে রোহিঙ্গা, রোহিঙ্গা হইবে। আচ্ছা, থাক, মরক গই। থাক বাবা। এই কি হইল? ফুয়া তো মাস্টার, শিক্ষিত। ও, শিক্ষিত। আচ্ছা, ফুয়ার বাপ কি রে? ফুয়ার বাপ তো এহন কিছু ন গরে। এই এক সময় মাঝে মুচির হাম গইত্তো। হেই আল্লাহ, হেই আল্লাহ। ও মুচির হাম গইত্তো। তুই আঁরে চিনস না? তুই সোনা মিয়ার মাইয়াল্লাই বুলি আঁরে মুচির ফুয়া ঠিক গরি দিয়স দে। আহা। এই মুচির ফুয়া কি অইয়ে? জন্ম হোক যথা তথা, কর্ম হোক ভালো। ইয়ে ন না? না, ইয়ান তো এনে বুড়াবুড়ি অক্কলে হঅদে নয় তো। জন্ম হোক যথা তথা, কর্ম হোক ভালো। না, কর্ম তো এনে ভালো, ইয়ান রে। শিক্ষিত গইজ্জে দে না ফুয়ারে। বাদে আঁই হইতে আঁই এনে আঁর মাইয়ারে বাদে দিয়ে। কিন্তু তারা ফুয়ার বাপ তা বললো, আঁই তেমন একটা সম্বন্ধ রাখতাম না। আচ্ছা, ন রাখিলে ন রাখিবে দে, দহলে ফুয়ারে গজ্জা মারে একটু। হয় জানে না, হারাপ ন হ। ঠিক আছে, হতা ফালাই তারা। একদিন দরকার অইলে ফুয়ারে আঁর হাছে লইয়া আবি, বা আঁর অইলে ফুয়ার লয় দেহা গরাই দিবি, দেহা গরাই একটা হতাবার্তা হইব। তইলে চাচা হালিয়ে আঁর বন্ধুরে লইয়া আজি। ও। আচ্ছা, ঠিক আছে। তাহলে আজ যাই। আচ্ছা, ঠিক আছে। আসসালামু আলাইকুম। তোরে বাদে এখন চা টা না খাবাইতে, গরম, গরম, কারেন্ট মারেন্ট নাই। গরম। ঠান্ডা ঠান্ডা ফ্রিজ খুলিয়া আর কি খাবাইতে পারতাম না, এই। আচ্ছা, ঠিক আছে। গরম তো এখন, হ্যাঁ, খাইতে মনে হয়। আচ্ছা, আচ্ছা, দাদা, যাই। আইয়ো, আইয়ো, চা না, ভালো। গেলে ভালো হবে না? ভালো হবে না, চা খেতে বাবা। আব্বা, ও আব্বা, কি হইলে? বাবা কি? কি? তুই বলে এই রিতনের বিয়া ঠিক গরি ফেলাইয়ো? আহা, ঠিক করবি মানে? ওই ঘটনা অইয়ে, ফুয়া মাস্টার বলে। তো মাস্টারর প্রতি আঁর এক্কান আলাদা ফ্যাসিনেশন আছে। না বুঝলে? তাহলে তাহলে বলে হই দে, বেচারা, এই জন্য হালুয়া হতা হই। তুই রূপা কি? রূপা তোর কি না? রূপা যিবার লই প্রেম গরে, ইবা তো ব্যাংকত চাকরি গরে। ইবা এত হারাপ কি? এই, ফোয়া তো হত হারাপ ন হয়। ফোয়া, ইবা তো শিক্ষিত ফোয়া। ইবা ব্যাংকত চাকরি গরে, ইবা মাস্টারি গরে। তোঁয়ারে হইতে আঁরে ই মাথার মধ্যে মনত গরাই দিবা তো, আঁর তো ই মাথাত্তুন ছুটি যাইবো অনে, বয়স অনে। তো বয়স অইলে তো change, change, change অইলে কি ন যায়? বয়স অইলে কি অইবো? বাবা, তুই একটা হাম গর। আঁই ফোয়া ইবারে হবর দি। অ ফুত, তাইলে তুই একটা হাম গর। তুই তারে রাজি হবর দে। আগামী হাইল বিকাল 5টার সময় মধ্যে আঁর বাড়িত আইয়ো নইলে। আঁর বাড়িত বইয়েরে দুনুয়ান বিয়া উয়ারে ঠিক গরি ফেলি। ঠিক সিদ্ধান্ত লইয়ো আব্বা। ঠিক আছে। ভালা হাজ অইবো। আর অ ফুত, আর একটা হতা হই, ইতারা যদি বিয়ান ঠিক গরি ফেলাই, উয়ার উয়ারে তোরা বিয়া গরাইয়েরে বউ গরন। আঁরা হাতাই দিতাম না, কি হয়? আঁরার মাইয়া বিদায় অইবো, আঁরা বউ, আঁরা বউ ডুবে ফেলি, ইবা আর মাইয়া। আচ্ছা, তইলে হবর দি, হবর দি। আচ্ছা, ঠিক আছে, আব্বা। কি হয়, মানে ভালা ন অইবো? ভালা ন অইবো কি? ইতারে বুলিয়েরে মাইয়া এখন ঠিক গরন ফরিবো। নাকি ইতার তো হনো সাহস তো আছে নাকি কিও না? ইয়ান ফুছার ন গরি, ইয়ান আইলে ফুছার গইজ্জুম। ফুছার গরি, হ্যাঁ। অনে আগে মাইয়া গিনরে বিদায় গরি। ঠিক আছে। চলো। হ্যালো। হ্যাঁ, হ্যালো। কিত্তা লাগবো দে? ভালা টালা আছো না? তোঁয়ার চিন্তায় চিন্তায় আঁর ভাত ফানি হাওয়া ভুলি গেছি। আচ্ছা, হতা হুনো। বড় ভাইয়ে বাবারে হইয়ে, ঠিক আছে না? আচ্ছা। বড় ভাইয়ে কিন্তু তোর ঘরত যাইবো, ঠিক আছে না? বড় ভাইর লগে এক্কেনি সুন্দর ভাবে হতা হইয়ো, ঠিক আছে? আঁর তো এহন শান্তি লাগ। তইলে আঁরার মিলন অইবো হদ্দে না তুই? অহন ইয়ান মিলন টিলন ইয়ান আগে ফরে হতা হইয়ো, বুঝছো? অহন বড় ভাইয়ে যাইবো, বড় ভাইয়ে যাইলে বড় ভাইর লগে সুন্দর ভাবে হতা হবা, হতা হঅর ফরে বড় ভাইয়ে তোরে লই আব্বার হাছে আইবো। আচ্ছা। বুঝছো না? ঠিক আছে, তোমার বড় ভাই যেন, আঁরও তো বড় ভাই। ঠিক আছে, চিন্তা ন গরিবা, আঁই বড় ভাইর লগে ঠিক মতো হতা হইয়ুম। বড় ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। তোঁয়ারে ফাই যে ভালা অইয়ে, আঁই তোঁয়ার হাছে যাইজ্জি। আঁর হাছে? অ। কি অইলে বদ্দা? তোঁয়ারে লইয়েরে আঁর বাবার হাছে যা ফরিবো। আঁই চাইজ্জি রূপার লই তোঁয়ার লই মিল গরি দিবার লাই। কি হঅ? কি হঅ বদ্দা? অ। আঁই হবর লই চাইজ্জি, তোঁয়ার বেগিন ঠিক আছে। আচ্ছা, তো বদ্দা, আঁত্তে কি গরা ফরেদ্দে এহন? ইয়া বাবার হাছে যা ফরিবো যে। হঁত্তে যা ফরেদ্দে? হালিয়া 5টা বাজে, তুঁই আঁর ঘরত যাইবা। আঁর আব্বা তোঁয়ারে ডাহাইয়ে। মনত থাইবো না? ঠিক আছে বদ্দা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। বন্ধু। ও বন্ধু, আসিস না? আয়, আয়, অপেক্ষা গরি দিয়া। আয়। এই, আচ্ছা, আচ্ছা, আচ্ছা। ন হইলাম না? আঁই যেডে হারামি আছি, এডে তোর হাম 100-100 সাকসেসফুল ন নে? তাই তো বন্ধু, তোর উদ্দে আঁর এক্কান বিশ্বাস আছে। যাক, তুই যে হাসান গরি বউত হষ্ট অইয়ে, হনো রকমে মাইয়ার বাফরে, মারে বুঝাইয়েরে ঠিক গইত্তে বউত হষ্ট অইয়ে। ঠিক আছে বন্ধু, ঠিক আছে। তবে হালিয়া ঘরত এডে যন ফরিবো। আচ্ছা, আচ্ছা, ঠিক আছে, তাহলে। এই তো 5টা বাজে। ঠিক আছে, তাহলে, হ্যাঁ, এই তুই অঙ্গে যাই মার। অয়, অয়, অয়। ঠিক আছে, তাহলে। তাহলে এক্কানা, আচ্ছা। চাহিদা মুক্ত করিলাম এরি। আচ্ছা, ঠিক আছে। বুঝলি না? হ্যাঁ, যেডে। ঠিক আছে, চল, চল, চল। হ্যাঁ, বুঝাই দিও। আচ্ছা। বাজি, তোঁয়ারার হতাবার্তা ইন হুনিয়েরে আঁর তো খুব পছন্দ অইয়ে। আঁই বেশি খুশি। বিশেষ গরি আঁর বড় মাইয়ার জামাই ব্যাংকার, ছোড মাইয়ার জামাই স্কুলর টিচার। ইয়ান আঁই বেশি খুশি এরে মাতো, খুব প্রাউড ফিল গরি যে আঁর মাইয়া দুনুয়া তোঁয়ারার আতত দিতারি। আগামী শুক্রবার দিন জুমার ফরে তোঁয়ারা আই যাইবা, এদিন অনানুষ্ঠানিকভাবে আঁরা তোঁয়ারারে হাজিরি ডাহাই আনিয়েরে বিয়া ফরাই দি বিয়া অই যাইবো। ঠিক আছে। পরবর্তীতে তোঁয়ারার ছুটি এবং সময় লইয়েরে আঁরা তো সমন্বয় গরি, টাইম ইয়ানরে সমন্বয় গরি, আঁরা এক্কান ক্লাবর মধ্যে এক্কান বড় গরি দাওয়াত দি। তোঁয়ারার পক্ষত্তুন যাও, আইয়ো, আইবে আঁর পক্ষে, আঁই গোটা এলাকা কোয়া ফুটবে। যেহেতু আঁর এক্কান আলাদা সোনা। কি হবার? ঠিক আছে। আচ্ছা। অ ফুত, তুই কি হস? তোর মতামত কি? আব্বা, ঠিক আছে, আঁই রাজি। তোর হনো আলাদা হনো মতামত আছে না? না, না, হনো, ভালা লাগে। আচ্ছা, তোঁয়ার হনো আবার কুন্তা আওরঙ্গাবাদ যাইতে ওবা, তোঁয়ার ওরে ওবা, আঁর হতায় হতায় দোষ ধরে। আঁই মাইয়ারে বলে বিয়া ন দিই। এ অক্কল সময় মধ্যে আঁর দোষ ধরে। আঁই অক্কল সময় মধ্যে দোষ ধরি দি, আঁর মাইয়া ফোয়ার বয়স অই যার। এ হারণে মাথাত তো চিন্তা থাহে। এ হতাল্লা বুলি দোষ ধরি দেবি। আর ইয়াতে আঁই বেশ খুশি। আঁর মাইয়া অক্কল ইয়া সুন্দর উগ্গো, ভালা উগ্গো ফ্যামিলি চাইতা। তুই কি হর? আঁই তো খুশি। আঁই খুশি, যেহেতু আঁর বন্ধুল্লা বুলি অনর মাইয়াও নিতে পারি। আঁই বেশি খুশি। তাহলে আজ হতাবার্তা এই, হ্যাঁ? ঠিক আছে। চলো, চলো ভিতরে ডাইনিং হলত চলো। ওই যারা খানা মিষ্টি মিষ্টি খাইবে, তারপর আইয়ো, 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 আইয়ো। বাদ দে। এহন তো আবার ঝড় বৃষ্টি আইয়ে, তোঁয়ারা আইয়ো গই, আল্লাহর হাছে তোঁয়ারাল্লা বুলি যারা মোনাজাত গরি, তোঁয়ারা যেন সুখে শান্তিতে থাকো। বাজি, আঁর মাইয়া, তোঁয়ার আতত গছাই দিলাম। দোয়া গরি, তোঁয়ারা যেন সারা জীবন সুখে শান্তিতে থাকো। ন হাইন্দো। বাজি, আঁর মাইয়ারে এক্কানা চাইয়ো বাজি। আচ্ছা। আঁর বড় মাইয়া। আচ্ছা আব্বা, আচ্ছা আম্মা, অনর মাইয়া, আঁই হনোদিন কষ্ট দিতাম ন, সুখে শান্তিতে রাখার চেষ্টা গরিম, অনরা আঁর দোয়া গরিন। অবশ্যই, অবশ্যই, সর্বোপরি দোয়া। তাহলে যাই আব্বা। আচ্ছা। ভালো, ভালো থাকো। ভালো। আঁই খুব বেশি গর্বিত। আঁর উগ্গা মাইয়ারে আঁই উগ্গা মাস্টার হাতে, মাস্টারর প্রতি আঁর এক্কান আলাদা ফিলিংস। আঁই খুব তৃপ্ত যে আঁর মাইয়া উগ্গা মাস্টারর হাতে দি। তোঁয়ারারে দোয়া গরি। তুঁই তো মাস্টার মানুষ, তোঁয়ার আর আঁরে উপদেশ দেওয়ার কিছু নাই। আল্লাহর হাছে সার্বক্ষণিক ইয়ে গরি, তোঁয়ারা যাতে সুখে থাকো। আঁর মাইয়া, আঁরা তো দিলাম বা। ঠিক আছে, আব্বা, আর কোনো টেনশন নেই। ঠিক আছে, বাবা। চলো বন্ধু, চলো। বন্ধু। চলো। আসসালামু আলাইকুম। বাবা, সুখে থাকিস বাবা, সুখে থাকিস। আল্লাহ, দরকার শূন্য হয়ে গেল, তবে কোনো অসুবিধা নেই। এই তো বিধাতার নিয়ম। মাইয়ার জন্ম পরের ঘরে জন্ম করে। তবে এখন আঁর ঘর খালি রাখতাম। তোরা দিনে খালু ভাই, খালি আয় আঁর ঘর।